الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މި ތަރުބިއްޔަތަށް ބަލާލާ އިރުގަ، ތަރުބިއްޔަތުގެ ތެރޭގަ ހިމެނޭ މި ބައިތަކަށް ބަލާލާ އިރުގަ، ދަރިން އެ ދާއިރާޔަކަށް ތަރުބިއްޔަތުކޮށް، އަދި އެފަދައިން އެ ދާއިރާޔަކަށް ތަރުބިއްޔަތު ކުރުމަށް އެންމެ ބޮޑު އަހައްމިޔަތުކަމެއް ދޭންޖެހޭ ދާއިރާޔަކީ އެއީ، އެ ކުއްޖާޔަށް މަންފާ ކުރަނިވި ހެޔޮ ރަނގަޅު ޢިލްމެއް އުނގަންނައިދިނުން، އެކަމަށްޓަކާ ވާންޖެހޭ ޤުރުބާނީތައް މި މައިންބަފައިން ވެދިނުން. މިގޮތަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ އަޅުގަނޑުމެން އެނގެންދާނެ މީގެ މިސާލަކީ، ދަރިންނަށް ޢިލްމު އުނގަންނައިދިނުމުގެ މިސާލަކީ މީ، އަޅުގަނޑުމެން ހަމަ ދަރިންނަށް ކާން މި އެކުއްޖާގެ ހަށިގަނޑު ތަރުބިއްޔަތުކޮށް ބޮޑުކުރާ، މި މާނަ ބޮޑުކުރުމަށްޓަކާ ކާނާ ދޭ ފަދައިން އެކުއްޖާގެ ވިސްނުމާ، ފިކުރާ، އެކުއްޖާގެ ޤަބޫލުކުރުންތަކާ އެއްޗެހި އެކަންކަން ފުޅާކޮށް ތަނަވަސްކޮށްދިނުން. އެހެންވީމަ، މި މިސާލަކަށް އަޅުގަނޑުމެން އޭގެ މިސާލަކީ އެއީ، އެހެންވީމަ އަޅުގަނޑުމެން އެކުއްޖާގެ ހަށިގަނޑު ބޮޑު ކުރުމަށްޓަކާ ކޮންމެ ކޮންމެ އަދި ކާނާއެއް ދީފިކަމުގަ ވަނީ ނަމަ، އޭގެ ސަބަބުން ގެއްލުންތައް ކުރިމަތިވެގެން އަންނާނެ. ކުއްޖާ ވިހަވެސް ވެދާނެ ކާންދެވޭ އެއްޗެއްގެ ސަބަބުން. ނުވަތަ އޭގެ ސަބަބުން އެނޫންވެސް އެލާޖީ ވެސް ވެދާނެ، ނުވަތަ އެފަދަ ކަންކަން ވެސް އެބަވޭ. އެހެންވީމަ ހަމަ އެފަދައިން މި އަޅުގަނޑުމެން ބަލާނުލާ މި އެ ދަރިފުޅަކަށް ދެވޭ މި ޢިލްމެއްގެ ސަބަބުން ހަގީގަތުގަ އެ ކުއްޖާގެ ވިސްނުން އެއްކޮށް ހަލާކުވެ، ޚަރާބުވެ، މި އެ ކުއްޖާގެ މި ކަންކަމާ މެދުގަ ވިސްނާ ގޮތާ އެއްޗެހި މުޅިން މި ގޯސްވެ، އަދި ހަމަފަދައިން އެ ކުއްޖާ ކަންކަން ދެނެގަތުމުގަ ނުބައި ވިސްނުންތަކާ އެއްޗެހި އައުމާ، އަދި ހަމަފަދައިން އަޅުގަނޑުމެންގެ ދީނާ އެއްކިބާވެގެން ދިޔުމާ މި ހުރިހާ ކަމެއް އޭގެ ސަބަބުން އަތުވެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ދަރިންގެ ހަށިގަނޑު ތަރުބިޔަތު ކުރުމަށްޓަކާ ރަނގަޅު ކާނާދީ، ރަނގަޅަށް ކަސްރަތު ކުރުވާ، ތަރުބިޔަތު ކުރުވާ ހަދުވާ ފަދައިން އަޅުގަނޑުމެން އެ ދަރިންނަށް ދޭ ޢިލްމު ދޭ އިރުގަ ވަރަށް ބޮޑަށް މިކަމާ ހަގީގަތުގަ ވިސްނަން ޖެހޭނެ ރަނގަޅު ޢިލްމެއް އެ ކުދިންނަށް ފޯރުކޮށްދިނުން. އެހެންވީމަ މީގަ ބަލާލާއިރު ކޮބާތޯ ރަނގަޅު ޢިލްމަކީ؟ މީ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމެއް. ކޮންކަހަލަ ޢިލްމެއްތޯ އަޅުގަނޑުމެންގެ ދަރިންނަށް ދޭން މި ޖެހެނީ؟ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. އެހެން ޢިލްމުގެ ތެރޭގަ ހަގީގަތުގަ ދެ ވައްތަރެއްގެ ޢިލްމެއް މި ހިމެނެނީ. އެހެންވީމަ ދެ ވައްތަރެއްގެ ޢިލްމެއް ދަރިފުޅަށް ދެވޭތޯ އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ކައިރިން ބަލަން ޖެހޭނެ ރަނގަޅު ގޮތުގަ ޢިލްމުތައް ފޯރުކޮށްދެވޭތޯ. މިގޮތުން އެންމެ ފުރަތަމަ އަދި އެންމެ މުހިއްމު ޢިލްމަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވެވި ޢިލްމު. ދެއްތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ޢިލްމޭ މީގަ މާނަޔަކީ މީ އެކަލާނގެ ޝަރީޢަތުގެ ޢިލްމު. މީ ހަގީގަތުގެ ޢިލްމަކީ މީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބާވާލެއްވެވި ޢިލްމުން މި އެ ދަރިފުޅަކަށް ޙައްޤަކީ ކޮބާކަމެއް، ބާޠިލަކީ ކޮބާކަމެއް އިނގެންދާނެ. އަދި މިފަދައިން އެ ކުއްޖާޔަށް މަތިވެރިވެގެންވާ ނިޢުމަތްތައް ދުނިޔޭގަވެސް އަދި އާޚިރަތުގަވެސް ލިބިގެން އަންނާނީ އެކަމުގެ ސަބަބުން. އެހެން ނޫން ކަމުގަ ވަނީ ނަމަ، އެނޫން ޢިލްމުތައް މި ޢިލްމު ނުލާ އެހެން ޢިލްމުތަކެއް އުނގަންނާދީފި ކަމުގަ ވަނީ ނަމަ، އޭގެ ގެއްލުން ވަރަށް ބޮޑަށް ކުރާނެ. އެހެންވީމަ، ޙަޤީޤީ ޢިލްމަކީ އެއީ. އެހެންވީމަ، މި ޢިލްމުގެ މާތްކަމާ ބެހޭގޮތުން ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ބަލާލާއިރު ވަރަށް ގިނަ ޙަދީޘް ބަސްފުޅުތަކާ އަދި މާތް ޤުރުއާނުގެ އާޔަތްތައް ވެސް އެބަހުރި. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ އެއް އާޔަތުގަ އެކަލާނގެ ވަޙީ ކުރައްވާފަވަނީ ސޫރަތުލް މުޖާދަލާގެ 11 ވަނަ އާޔަތުގަ، يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުން ކުރެ އީމާންވި މީސްތަކުން އެކަލާނގެ ދަރަޖަ އުފުއްލެވެވިއޭ. والذين أوتوا العلم درجات، އަދި ޢިލްމު ލިބިގެންވާ މީހުން އެކަލާނގެ ދަރަޖަ ތަކަކަށް އުފުއްލެވެވި. އެހެންވީމަ މުއުމިނުން ވެސް އެކަލާނގެ ދަރަޖަތަކަށް އުފުއްލެވި. އެހެންނަމަވެސް އެއާ އެކީ ޚާއްޞަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަވަނީ ޢިލްމުގެ އަހުލުވެރިން، ޢިލްމު ލިބިފައިވާ މީހުން އަދި ދަރަޖަ ތަކަކަށް އެކަލާނގެ އުފުއްލެވި. އެހެން މާނައިގެ ޚާއްޞަކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ދަރިންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޚާއްޞަ ކުދިންކަމުގަ ވުމަށްޓަކާ، އެކަމަށްޓަކާ ވާންޖެހޭ ޤުރުބާނީ މައިންބަފައިން ވުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެފަދައިން މި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘުގަ ބަޔާންވެ އައިސްފަވޭ، މި އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަވަނީ މި އެއް ޙަދީޘެއްގަ، خيركم من تعلم القرآن وعلمه. ތިޔަބައިމީހުން އެންމެ ހެޔޮ މީހަކީ ޤުރުއާން އުނގެނި ޤުރުއާން އުނގަންނައިދޭ މީހާ. މީގެ ތެރޭ ވަންނާނެ ޤުރުއާނާ ގުޅޭ އެންމެހާ ޢިލްމުތައް. އޭގެ މާނައަކީ އެއީ ޤުރުއާނުގެ ޢިލްމޭ ބުނެވިއްޖެ ކަމުގަ ވަނީ، އޭގެ މާނައަކީ މި ޝަރީޢަތުގެ ޢިލްމު. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފޮތުގައި ވަނީ ބަޔާން ކޮށްދެއްވާފަ، އެކަލާނގެ ޙުކުމްފުޅުތައް، ޝަރީޢަތްތައް، ދެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ. އެހެންވީމަ އެ އަސްލު އަސާސީ ކީރިތި ޤުރުއާނަކީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރެއިން މި ހެޔޮ މީހަކީ އެއީ މި ޤުރުއާން އުނގެނި އަދި އުނގަންނައިދޭ މީހާ. މާނައަކީ ޤުރުއާނާ ގުޅޭ ޢިލްމުތަކާ، އެ ފޮތުގައިވާ ޙުކުމްފުޅުތަކާ އެއްޗެހި އުނގެނި އެ އެހެން މީހުންނަށް އުނގަންނައިދޭ މީހާ. ހަމައެފަދައިން އެހެން ޙަދީޘެއްގައި އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، من يرد الله به خيرا يفقهه في الدين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަކަށް ހެވެއް މެދުވެރި ކުރައްވާ ކަމުގަ ވަނީ ނަމަ، އޭނަޔަށް ޢިލްމު އުނގަންނަވައި ދެއްވަވައި. އެހެން މާނައަކީ މިތަނުގެ ޢިލްމުގެ މާނައަކީ އެ ޝަރުޢީ ޢިލްމުގެ ވާހަކަ، ﷲ ސުބްޙާނަހޫ ބާވާލެއްވެވި ޢިލްމުގެ ވާހަކައެއް. އެހެންވީމަ، މި އަޅުގަނޑުމެންގެ ދަރިފުޅަށް އެ ޝަރަފާ މަތިވެރިކަމާ މި ހުރިހާ ކަމެއް އެ ދުނިޔޭގަވެސް އަދި އާޚިރަތުގަވެސް ލިބުމަށް އެދޭ ކަމުގަ ވަނީ ނަމަ، މި ކަންކަން އަޅުގަނޑުމެން އުނގަންނައިދޭން އެބަޖެހޭ. ޚާއްޞަ ގޮތެއްގަ އެންމެ ކުޑަމިނުން އެ ކުއްޖާއަށް އެބަ އުނގަންނައިދޭން އެބަޖެހޭ އެ ކުއްޖާގެ ދިރިއުޅުމަށް ބޭނުންވާނެ ކަންތައްތައް. މިސާލަކަށް ކުއްޖަކު އުފަންވެގެން އަންނައިރު އެ ކުއްޖާގެ އެ އުމުރަކާ ގުޅޭ ގޮތުން ﷲ އަކީ ކޮން ފަރާތެއްކަން، ކޮން ކަމެއްކަން ކުރަން މި ޖެހެނީ، ރަސޫލާއަކީ ކޮން ފަރާތެއްކަން، ﷲ އާ ރަސޫލާ ދެކެ ލޯބި ވުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް، ލޯބި ވާނީ ކިހިނެއްކަން ދަސްކޮށްދޭން އެބަޖެހޭ. އިސްލާމް ދީނަކީ ކޮބައިކަން، އެހެނިހެން ނަބިއްޔުންނަކީ ކޮބައިކަން، އެބޭކަލުން އަދާކޮށްދޭންޖެހޭ ޙައްޤުތަކަކީ ކޮބައިކަން. އަދި އެފަދަ މިގޮތަށް ގޮސް ދީނުގަވާ ޙުކުމްފުޅުތަކާ މިކަންކަން އަސްލު އެކުދިންގެ އުމުރުފުޅަތަކަށް އެކުދިންގެ އުމުރާ ގުޅޭ ގޮތުން އެ އުނގަންނައި ދިނުމަށް ޙަޤީޤަތުގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންޖެހޭ. ދެން ދެވަނަ މި ވައްތަރުގެ ޢިލްމަކީ މީ އެކުއްޖާގެ ހުނަރުތައް ދަސްކޮށް، މަސައްކަތްތެރިކަމާ ހުނަރުތައް ދަސްކުރުމަށްޓަކާ މި އުނގަންނައިދޭ ޢިލްމު. އެއީ އަޅުގަނޑުމެން އާންމުގޮތެއްގަ މި އުނގަންނައިދޭ ޢިލްމަކީ މި ހިސާބު އަދި އެފަދަ މި އެނޫންވެސް އެކި ޢިލްމުތައް އެއީ އެކުއްޖާގެ މަސައްކަތްތެރިކަމާ ގުޅޭ ޢިލްމުތައް. އެހެންވީމަ، ޙަޤީޤަތުގަ އަޅުގަނޑުމެން އެންމެ ބޮޑު އަހައްމިޔަތުކަން މި ދޭން މި ޖެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ޝަރީޢަތުގެ ޢިލްމު އުނގަންނައިދިނުމަށް، އެ ޢިލްމުގެ ތެރެއިން އެ ކުއްޖާއިން ޙައްޤަކީ ކޮބާކަން، ބާޠިލަކީ ކޮބާކަން ފެނިގެންދާނެ، އުޅެންޖެހޭ ގޮތް އެނގިގެންދާނެ. އެ ކުއްޖާގެ އަޚްލާޤާ، އެ ކުއްޖާގެ ސުލޫކު އިޞްލާޙުވެގެން އަންނާނެ. އެއާ ޚިލާފަށް ހަމައެކަނި ކުއްޖާއަށް މަސައްކަތްތެރިކަމާ ގުޅޭ ޢިލްމުތައް އަދި އުނގަންނައިދިން ކަމުގަ ވީ ނަމަވެސް، މި އެކުއްޖާއަށް ކުރިން ބަޔާން މިދިޔަ ޝަރުޢީ ޢިލްމު އުނގަންނައި ނުދޭ ކަމުގަ ވަނީ ނަމަ، އޭގެ ގެއްލުން ޙަޤީޤަތުގަ އެކުއްޖާއަށް ވަރަށް ބޮޑަށް ކުރާނެ. އެހެންވެ އަޅުގަނޑު ފެނިގެންދާނެ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރެއިން ކިތައް ކުދިންތޯ އަސްލު ޙަޤީޤަތުގަ ދުނިޔެވީ މި ޢިލްމުތަކުގަ ވަރަށް މޮޅު. އެހެންނަމަވެސް ދީނީ ކަންތައްތަކަށް ބަލާލާއިރުގަ މި ދީނީ ގޮތުން ނަމާދު ކުރަން ޖެހޭ ކަމަށްވެސް، އެއީ ކިހިނެއް ކުރަން ޖެހޭ ކަމެއް ކަމަށްވެސް، އަދި ބައެއް ފަހަރަށް ބައެއް ކުދިންނަށް މިހާރު ޤުރުއާން ކިޔަވަން ނޭނގޭ ދަރަޖައަށް ބައެއް ކުދިންގެ ޙާލަތު ވެއްޓިފަވާ ކަމަކީ މީ އަޅުގަނޑު ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އެހެންވީމަ، އަދި އެފަދައިން ދުނިޔޭގަ ކިތައް މޮޅު ސައިންޓިސްޓުން، ކިތައް މޮޅެތި ޑޮކްޓަރުން، ކިތައް މޮޅެތި މީހުންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެބައިމީހުންނަކީ އެއްވެސް އަގެއް ނެތް ބައެއް ގޮތުގަ މި ޙަޤީޤަތު ވެފަވަނީ މި ޢިލްމު އެމީހާގެ ނެތުމުގެ ސަބަބުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވެވި ޢިލްމު ނެތުމުގެ ސަބަބުން. އެހެންނަމަވެސް ދުނިޔެވީ ޢިލްމުގަ އޭނަ ވަރަށް ކުރިއަރާފަ އޮތް، ވަރަށް މޮޅު ޑޮކްޓަރެއް، ވަރަށް މޮޅު ސައިންޓިސްޓެއް، ވަރަށް މޮޅު ހޯދުންތެރިއެއް. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނައަކީ އެއްވެސް އަގެއް ހުރި މީހެއް ކަމުގަ ވެގެން ނުދޭ. އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވެވި ޢިލްމު އޭނަގެ ކިބާގަ ނެތުމުގެ ސަބަބުން އެ ޢިލްމަށް ކުރެވޭ ޢަމަލާ، އެ ޢިލްމު އުނގެނި، އެ ޢިލްމަށް ޢަމަލު ކުރުން އޭނަ ކިބާގަ އަދި ނެތުމުގެ ސަބަބުން. އެހެންވީމަ، އަޅުގަނޑުމެން ޙަޤީޤަތުގަ ދަރިން ތަރުބިޔަތު ކުރާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭނެ މި ދެވައްތަރުގެ ޢިލްމު އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ އުނގަންނަވައިދޭތޯ. އެހެންވީމަ، ކޮންމެ ކޮންމެ ޢިލްމަކީ އެ ދަރިފުޅަށް ފައިދާ ކުރާނެ ޢިލްމެއް ނޫން އެއީކީ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ، އަޅުގަނޑުމެން ބެލެނިވެރިންގެ ހައިސިއްޔަތުން ޖެހޭނެ، ފުރާނަން ޖެހޭނެ. ކޮންކަހަލަ ޢިލްމެއްތޯ؟ ކުރިން ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން ދަރިންނަށް ކާންދޭއިރުގަ ބަލާ، އެއީ ކޮންކަހަލަ ރަނގަޅު އެއްޗެއްތޯ ނުވަތަ ނޫންތޯ ބަލާފަ މި ކާންދެނީ. ހަމަ އެގޮތަށް ޢިލްމުތައް ވެސް، ޢިލްމުގެ ތެރޭގަ އެބަހުރި ކުއްޖާ ގެއްލުންވާނެ ޢިލްމުތައް. އޭގެ ތެރޭގަ މިއުޒިކާ ގުޅޭ ޢިލްމުތަކާ، ސިޙުރާ ގުޅޭ ޢިލްމުތަކާ، މި ގޮސް މިސާލަކަށް ރަލާ ޖުވާ ކުޅުމުގެ ކަންތައްތަކާ ބެހޭ ޢިލްމުތަކާ، މި ހުރިހާ ކަމަކީ އޭގެ ސަބަބުން ކުއްޖާ ގެއްލުން ލިބޭނެ ޢިލްމުތައް އެކަންކަން އުނގަންނައިދީފަ ކަމުގަ ވަނީނަމަ. އެހެން މިކަންކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ. މި ދެވައްތަރުގެ ޢިލްމު އޭގެ އެންމެ ހެޔޮ ރަނގަޅު ގޮތުގަ ދަރިފުޅަށް ފޯރުކޮށްދެވޭތޯ، އެ ކުއްޖާ އެކަމަށް ހިތްވަރުދީ، އެކަމަށް ބާރުލާ، އެކަމަށް މަގުތައް ފަހިކޮށްދިނުމަކީ އެއީ މައިންބަފައިން ކުރަންޖެހޭނެ ކަމެއް. ޚާއްޞަ ގޮތެއްގަ ޝަރީޢަތުގެ ޢިލްމު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވެވި ޢިލްމު، އެ ޢިލްމުގެ ސަބަބުން އެ ކުއްޖާ ދުނިޔޭގަވެސް ހެޔޮ ރަނގަޅު މީހަކަށް ވެގެންދާނީ. އަދި ޚާއްޞަ ގޮތެއްގަ އުޚްރަވީ ޙަޔާތުގަ އެ ކުއްޖާއަކީ އެއީ ކާމިޔާބު ލިބިގެންވާ ކުއްޖެއްކަމުގަ ވެގެންދާނީ. އެކަމުގެ ފައިދާޔާ މަންފާ އެކުދިންގެ މި މައިންބަފައިންނަށް ކުރާނެ. އެހެން މައިންބަފައިންނަށް ކުރާނެ. އެހެންވީމަ މިކަމުގެ މަތިވެރި ޘަވާބާ ދަރުމައަށް އެދިގެން މައިންބަފައިން އަސްލު ޙަޤީޤަތު މިކަންތައް ކުރަން މި ޖެހެނީ. އެއީ އެ ކުއްޖާ އަދާކޮށްދޭން ޖެހޭ ޙައްޤެއް ގޮތުގަ، އަދި ހަމައެފަދައިން އެ ކުއްޖާ އެ ޢިލްމު އުނގެނިގެން ހެޔޮ ކަންތައްތައް ކުރީމަ އެކަމުގެ ޘަވާބާ ދަރުމަ ހޯދުމުގެ ނިޔަތުގަ ﷲ އަށްޓަކާ ކުރާ ކަންކަމެއްގެ ގޮތުގަ. އަޅުގަނޑުމެން ދަރިންނަށް ނަމާދު ކުރަން ދަސްކޮށްދިނީ ނުވަތަ އެނޫންވެސް ކަންކަން އުނގަންނައިދިން، ޤުރުއާން އުނގަންނައިދިން ނުވަތަ ދީނު ކަންކަން އުނގަންނައިދިން. އެހެން އެކުއްޖާ އެކަންކަން ކުރާހާ ހިނދެއްގަ އެކަމުގެ ސަވާބާ ދަރުމަ އެކުއްޖާގެ މައިންބަފައިންނަށް ލިބި ލިބި ހުންނާނެ. އެ މައިންބަފައިން ދުނިޔެ ދޫކޮށް ދިޔަ ކަމުގަ ވީ ނަމަވެސް ކަށްވަޅުގަ އޮންނައިރުވެސް އެކަމުގެ ސަވާބާ ދަރުމަ ލިބިގެން އަންނާނެ. އެހެންވީމަ، މިކަމަށް ހެޔޮ ސަމާލުކަން ދީ، ދަރިންނަށް ޢިލްމު އުނގަންނައިދިނުމުގަ ހެޔޮ ރަނގަޅު މަގުތައް އިޚްތިޔާރުކޮށް، ހެޔޮ ރަނގަޅު ޢިލްމެއް ފޯރުކޮށްދިނުމަށްޓަކާ މައިންބަފައިން ގަދައަޅާ މަސައްކަތް ކުރުމަށް ވަޞިއްޔަތް ކުރަން.